เตียงอย่างแน่เนาะพี่น้องเอ้ย เงียบๆ ให้ยายนะลูก เงียบๆ ให้ยายนะ ยายอัดคลิป สวัสดีค่ะพี่น้อง มากินข้าวแลงกับต้มปลาข่อค่ะ ต้มปลาข่อ ต้มส้มปลาข่อ มื้อนี้มาจ้ามา พี่น้องสุผู้สุคนเด้อจ้า ทั้งใกล้ทั้งไกลทั้งต่างประเทศ สปป ลาว เฮาสุผู้สุคนเด้อค่ะ เอฟซีใหม่ เอฟซีเก่า ขอขอบคุณทุกท่านทุกกำลังใจด้วยค่ะ ที่เข้ามาชมมาติดตาม เป็นกำลังใจให้ยายต้อมช่องน้อยๆ ช่องยายต้อมที่แท้แซ่บพื้นบ้านจ้ะ ขอบคุณหลายๆ ค่ะพี่น้อง ขอให้เจริญเจริญกันเด้อจ้ะ ก่อนอื่นก็ขอพี่น้องเบิ่งให้ยายต้อมจัก 3-4 นาทีนี่เด้อจ้ะพี่น้อง ก่อนที่นี่ก็ได้ มา มาจ้ะ มา มาแซ่บๆ นำ ไลฟ์สด ยายต้อมอัดคลิป ลงคลิป บ่ได้ไลฟ์สด มาจ้าพี่น้อง กองข้าวฮ้อนๆ กองใหญ่มาเด้อจ้า ต้มปลาข่อ ชิมมาก่อน ต้มส้ม แซ่บๆ พี่น้องเอ้ย มาเด้อจ้า มา มา สุผู้สุคน ตำแจ่วพริกป่นใส่บักขาม ตอนปลาใส่จ้ำ มาลูกมานะ พวกมึงกันเลย มา กินหยังอ่ะ กุ้งมาก็ได้จ้ะลูก กินนำกัน ย่านผ่านหน้ากล้อง บ่มีทางย่าง หลานน้อย ไปวิ่งหนังอ่ะ กินหยังดังเมิด สิเทียบมือเลยเด้อ งย่างเบิ่งหน้าเบิ่งหลัง ลืมขาหมู จ้าพี่น้อง คลิปนี้ก็เอาฝากไว้ส่ำนี้แล้วค่ะเนาะ คลิปหน้าพ้อกันใหม่จ้า พี่น้อง ฝากกดไลค์กดแชร์กดติดตามแอดต้มคือแพ้แซ่บบ้านๆ เลยจ้า ไปแล้วจ้า ไปแล้วจ้า เดี๋ยวมึงยาย หลานน้อยก็นั่งเบิ่งยายกินข้าว จ้อง ลงคลิป จ้องคักจ้องเนี่ย เฮ้ย หัว พ่อน้ำหมู พ่อน้ำหมูครับ